안녕하세요 여러분, 콘입니다. 오늘은 제가 이마트를 다녀왔어요. 저는 대전 이마트를 다녀왔고, 대전 이마트에 거의 5만원 가까이 쓴 것 같은데 거의 먹는 데에 많이 써서 주로 없습니다. 거의 없어요. 그리고 제가 또 엄마 선물을 사드려가지고 엄마 선물은 깎고 이렇게 사다 드렸습니다. 근데 이 영품망고에서는 모든 잡지를 샀는데요. 이거는 제가 엄청 뜯어보고 싶었는데 못 뜯었습니다. 참 잘했죠? 이건 11월 달 거. 고요. 이거는 제가 왜 샀냐면 이거 앞 표지가 박보검이라 가지고 샀습니다. 저희 사촌 언니 원래 주려고 했는데 사촌 언니가 너 많이 보라고 해서 제가 보기로 하고 그냥 얼른 그냥 질러버렸습니다. 한번 뜯고 올게요. 네, 이렇게 있고 이건 19,900원 샀고 봉투값 100원이에요. 이거는 이번에 되게 박보검으로 돼서 많이 나오고 방탄 에이스컨즈하고 GD 이렇게 콜라보한 거랑 제 잡지를 되게 좋아해요. 아이돌 잡지도 되게 좋아하고, 이 잡지는 원래 정기 구독했었는데 제가 정기 구독을 풀어버려가지고 이제 정기 구독이 안 돼 있고요. 이렇게 되게 여러 가지 방탄들이 있고, 박보검, 비프루브, 이거 비프루브 이번에 저 갔었어요. 여기 지금 저는 이모집에 와 있고요. 비프루브 이때 명동인가 그때 했을 때 해봤었어요. 가서 그거 받아왔어요. 사진도 찍고 동영상도 찍었는데 되게 실물이 되게 멋있는 것 같아요. 이렇게 있고요. 되게 비쌉니다. 그 다음에 에뛰드에서 총 얼마를 샀냐면 총 13,500원을 썼고요. 5개 샀네요. 먼저 UI. 이거는 보시다시피 마이 뷰티톨 하트 뿅뿅 엠버 코튼 150ml. 제가 지금 화장솜을 다 써서 아예 샀습니다. 하트 뿅뿅으로 바뀌었네요. 원래 동글동글이었는데. 이렇게 있고, 또 그 다음에 이거는 직원분의 설득으로 샀습니다. 하하. 써보고 좋으면 또 사려고요. 이건 에뛰드와스 매끈 반짝 루돌프 3단 코 100. 이거는 제가 크리스마스 때 그때 이제 저희가 반에서 분장을 할 수도 있다고 크리스마스 중가 저전주인가 그때 할 수 있다고 했는데, 그래서 블랙헤드부터 다 뽑고 싶어서 이거를 샀고, 이 아이는 2,000원이고 이 화장품도 2,000원입니다. 이렇게. 그 다음으로 틴트 하나. 틴트는 이렇게 에뛰드하우스 디어 달링 워터 젤 틴트 1호 낑깡 레드 색상이고요. 이건 리뉴얼 된 아이로 샀어. 저번에 낑깡 레드 없어서 그냥 앵두레드 사왔는데 이번엔 낑깡 레드를 샀습니다. 저희가 여기 대전이 물품이 좀 많이 안 들어왔더라고요. 영수증에다가 보여드리도록 할게요. 색깔은 그냥 뭐라고 해야 되지? 앵두레드 색상보다 좀 더 연한? 뭐라고 해야 되지 이걸? 이 색깔을 뭐라 표현해야 될지 모르겠네. 이렇게 있고요. 이건 4,000원이고요. 네일을 2개를 샀어요. 이렇게 있고, 이거는 에뛰드하우스 플레이 네일 초점이 안 잡히네요. 에뛰드하우스 플레이 네일
이거는 376호 치에버리 와인 낭풍이라는 색상이고 되게 이쁘고 좀 제가 에뛰드 네일을 되게 좋아하는 것도 있어서 그렇고 이거는 뭐지? 이거는 에뛰드하우스 플레이 네일 이거는 핑크 스컬 에디션으로 나온 것 같아요. 이거는 사랑에 빠져 스컬이라고 이렇게 되게 안 보였네? 이게 되게 그런 펄이 되게 자글자글 하나이고 샘플을 제가 한 곳에서밖에 안 받았어요. 에뛰드에서만. 그래서 제가 에뛰드는 꼭 가서 샘플을 받아옵니다. 그래서 더 많이 사는 감도 있고 거의 되게 많이 받았고 이거는 에뛰드하우스 베리 아하 블라이트 필 마일드 젤 이거는 세럼 마일드 젤하고 이건 세럼이 이렇게 있습니다. 얘가 세럼이고 얘가 젤. 되게 많은 샘플을 받아서 좋아요. 그다음에 이거는 오레몽인데 이건 에뛰드하우스 오레몽 원샷 산뜻 수분폼 이건 젤 클렌저 모닝. 얘는 되게 수분폼이라 그런지 되게 꾸덕꾸덕하고 얘는 그냥 흘러내리는 재질일 것 같아요. 그런 것 같고 이거는 에뛰드하우스 핑크 생기 이건 생기 그 라인인 것 같아요. 핑크 생기 워터. 그리고 이걸 2개나 받았는데요. 이거는 트루 릴리프 보습 에멀전 이건 겨울에 딱 쓰기 좋을 것 같아요. 제가 언제 이제 할머니 댁을 방문을 할 것 같아요. 이거 원래 이 2개가 맞나? 이 2개로만 원래 15,400원인데 50% 오늘이 마지막 세일이라 가지고 7,700원에 샀고 그럼 하나에 3,850원에 샀고요. 이건 엄마 선물을 드리는 겁니다. 혹시 뭐가 뭔지 몰라서 1호 로즈가든하고 2호 캐시미어 피치라는 색상을 사왔는데 엄마께서는 색상이 다 마음에 드신다 하셨고요. 로즈가든 색상을 발색해보자면 이 색상이고요. 엄마가 이거 좀만 발색하고 주라고 했습니다. 이거 그냥 뱀파이어 레드 색상이에요. 그냥 이거는 뱀파이어 레드인데 좀 더 그냥 자줏빛 도는 아닌 것 같고 얘는 그냥 거의 저희가 일반으로 많이 쓰는 이런 피치 컬러입니다. 엄마가 되게 좋아하세요. 이렇게 해서 끝! 총 얼마지 그럼? 얘가 더 비쌌어요. 이 아이가 비싸가지고 되게 적게 샀는데 거의 많이 든 것처럼 보이는? 그리고 저희가 먹는 걸로 되게 맛있거든요. 저는 7,050원에 7,050원? 그 정도까지 막 계속 썼는데 이제 저희가 화장품 가게 이번엔 이니스프리를 안 들려가지고 그랬고 이건 돈이 지금 비었습니다. 괜찮아요. 다음 달 용돈이 있으니까. 그럼 이상으로 마치도록 할게요. 빠이빠이 뿅.